19 นาฬิกา 41 นาที พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง คนใดเข้ามาในไลฟ์สดของพระอาจารย์ คอมเมนต์เข้ามาบอกพระอาจารย์ด้วย ได้ยินเสียงกันชัดเจนหรือเปล่า ถ้าได้ยินเสียงก็คอมเมนต์เข้ามาบอกหน่อยเนาะ สวัสดีตอนเย็น เย็นวันศุกร์บ่มื้อนี้ น่าจะเย็นของวันศุกร์ เย็นของวันศุกร์ที่ 26 วันศุกร์หรือวันพฤหัส จำบ่ได้ จำมื้อจำเว็นบ่ได้ญาติโยม แต่ว่าจำได้ แต่ว่าเป็นวันที่ 26 กันยาเนาะ เวลา 19 นาฬิกา ทุ่ม 40 กว่านาทีโดยประมาณ รับชมรับฟังกันอยู่สถานที่ไหนกันบ้าง อยู่หมู่บ้านใด อำเภอใด จังหวัดใด อยู่ประเทศใด คอมเมนต์เข้ามาบอกพระอาจารย์ ได้ยินเสียงชัดเจนก็อย่าลืมกดแชร์ออกไป ให้ธรรมะ แชร์ธรรมะ แชร์เรื่องคุณงามความดี แชร์ข่าว แชร์เรื่องพระดีแหน่ ไปแชร์แต่เรื่องพระบ่ดีหลาย พระดีในที่นี้ก็คือทำดีนะ บ่ได้ว่าเจ้าของดีเลิศประเสริฐศรีหยังดอก คือทำดี ทำดีในที่นี้ก็คือ ชักชวนโยมให้มีทาน มีศีล มีภาวนา ให้ญาติโยมทำความดี เอาเจ้าของเป็นหลัก เพราะว่าเจ้าของห่มผ้ากาสาวพัสตร์ บวชเป็นพระ ก็เลยมาเว้านี่ล่ะ พอเว้าได้ เปิดเพจทางออนไลน์ในการเผยแผ่พระศาสนา วัดวาพระศาสนา เผยแผ่เรื่องราวคุณงามความดี ชักชวนกันเข้าวัดฟังธรรม จำศีล ให้ทาน ประพฤติปฏิบัติ ให้มันเกิดความสุขความเจริญในชีวิตจิตใจของญาติโยมทุกผู้ทุกคน และก็ถึงจิตใจพระอาจารย์นำ ฉะนั้นแล้วก็กดแชร์ออกไป แชร์การทำความดีเนาะ รับชมอยู่ สปป ลาว อนุโมทนาเด้อโยมแม่น้อย โยมน้อยมณี โยมอีหยังอันแหน่ ก็สวัสดีตอนเย็นๆ เนาะ ตอนเย็นๆ ทุ่มกว่าๆ เกือบ 2 ทุ่ม ฝนก็ตกบ่ได้เซาญาติโยม ฝนตกดีช่วงนี้ ดูแลสุขภาพนำ พายุเข้าทางภาคอีสาน ทางวัดพระอาจารย์ วัดพระอาจารย์อยู่อำเภอน้ำยืน ก็สิรบกันก็พอปานนั้น ทหารไทยกับทหารกัมพูชา เขมร จ่ออยู่ใกล้ชายแดน ห่างจากชายแดน 15 กิโล โดยประมาณ ห่างจากชายแดนบ่ไกล ถ้าเขาสู้กันก็ได้ยินเสียงเป็นผู้อพยพทันทีติล่ะญาติโยม ถ้าเขายิงกัน ถ้าเขาสู้กันก็เป็นผู้อพยพทันที เป็นผู้ประสบภัย การสู้รบ คันสิว่าสงครามก็บ่ทันถึงปานนั้นดอก สู้รบแนวชายแดนนะ บ่เข้าใจเรื่องแผนที่ เรื่องแย่ง บ่เข้าใจเรื่องแผนที่ซึ่งระหว่างประเทศ ต่างคนต่างนั่นล่ะ อ้าว อย่าได้ยินเจ้าค่ะ อนุโมทนาเด้อ คนใดพิมพ์เข้ามาบอกพระอาจารย์ ทักทายกันซะก่อนญาติโยม พูดคุยกัน มีอันหยังสิคอมเมนต์ถามพระอาจารย์ คอมเมนต์เข้ามาได้เนาะ คอมเมนต์ถาม พูดคุยทักทาย สอบถาม สาระทุกข์สุขดิบ สอบถามเรื่องคุณศีลคุณธรรม เรื่องความสงสัย ถ้าพระอาจารย์เห็นคอมเมนต์ ก็สิตอบให้ เอิ้นยายบัวพา บุตรศรีนนท์ อนุโมทนาสาธุที่เข้ามารับชม คอมเมนต์พร้อม อย่าลืมแชร์เด้อยายเด้อ ให้ธรรมะชนะการให้ทั้งปวง แชร์ไปเพื่อให้ คนในครอบครัว คนที่เฮาฮัก พ่อแม่พี่น้อง ญาติโกโหติกา เพื่อนกัลยาณมิตร ที่เป็นเพื่อนในเฟซนะ บุกในไลน์หมู่นั้น แชร์เข้ากลุ่มธรรมะไปซั่น ผู้ใดอยู่ในกลุ่มธรรมะ กลุ่มธรรมะหยังก็แชร์เข้าไป เปิดเผยแผ่พระสัทธรรม เผยแผ่เรื่องคุณงามความดี ที่พระบ้านนอกองค์หนึ่ง เจริญพร สวัสดีโยมนุนี โยมทองมี ชาญจิต สำบายดีเนาะ ทุกผู้ทุกคนเนาะ ดูแลสุขภาพในช่วงนี้ฝนตก ฝนตกบ่อย ดูแลสุขภาพร่างกาย ตลอดไปถึงดูแลสุขภาพจิตใจ ตัวจิตใจนี่ก็สำคัญคือกันเด้ ร่างกายแข็งแรง ร่างกายดี แต่ว่าใจอ่อนแอนี่ก็ทุกข์เท่าใดญาติโยมเอ้ย ฉะนั้นแล้วก็เทิงกายเทิงใจ ดูแลทั้งสองอย่าง กายก็ดูแล ใจก็ดูแล ดูแลมันนั่นละ ดูแลแนวใดก็รักษาใจให้มีกุศลนั่นละ รักษาใจให้มันใจดี ใจเย็น ใจใส ใจสะอาด สวัสดีตอนเย็นๆ แม่ทองล้วน โสมนัสจัญญา อยู่โคราช ลำธเมนชัย จักอยู่ไสละลำธเมนชัย โคราชนี่จักอยู่ เอา อนุโมทุกผู้ทุกคน อนุโมทนาทุกผู้ทุกคนที่เข้ามารับชมรับฟังกับพระอาจารย์ มื้อนี้เฮาก็มาพบมาพ้อนำสาระเรื่องราวคุณงามความดี เรื่องศีลเรื่องธรรม เรื่องการใช้ชีวิต เรื่องวิธีคิด วิธีปฏิบัติ กายวาจาใจ มีแบบมีแผน แต่ว่าก็ให้เป็นตัวของเจ้าของมากที่สุด ญาติโยม ทำใจให้เป็นธรรม ทำกายให้ดี ทำวาจาให้เป็นปิยะ ทำใจให้เป็นบุญ ทำใจให้เป็นธรรม เป็นตัว เป็นตนตัวเอง มันจั่งบ่ได้ไปแบก บ่ได้ไปมีมายา หรือว่าบ่ได้ไปแสร้งแกล้งเฮ็ด เฮ็ดให้จิตใจที่มันดีๆ จิตใจเป็นบุญ มันเป็นวาสนา มันเป็นของเฮาโดยธรรมชาติ ส่ำกันกับเฮาปฏิบัติศีลนี่ญาติโยม หลายคนก็จะว่า โอ้ จะแม่นยากพระอาจารย์ ปฏิบัติศีลห้า ข้าน้อยก็ยังเฮ็ดบ่ได้เด้เดี๋ยวนี้ ข้าน้อยก็ยังหลงผิด ลางเทื่อก็ยังหลงอยู่ ลางเทื่อก็ยังอดใจบ่ได้อยู่ ก็ยังห้ามอกห้ามใจบ่ได้อยู่ ก็ยังผิดศีลอยู่ ก็เพียรญาติโยม สันสิว่าปฏิบัติบ่ สันสิว่าบำเพ็ญ สันสิว่าบารมีบ่ ศีลบารมี ถ้ามันง่ายเขาก็เฮ็ดกันได้เบิดประเทศเบิดโลกเท่านั้น ถ้ามันง่ายก็คนก็บ่ได้ไปเต็ม บ่ได้ไปล้น บ่ได้ไปตกนรกหมกไหม้หลายเท่านั้นแหล้ว จั่งว่าพุทธเจ้าเพิ่นว่าคนมาเกิดเป็นมนุษย์นี่ เพิ่นใช้ชีวิตไปตลอดนี่ ระยะเวลา 70 ปีบ้าง 80 ปีบ้าง 100 ปีบ้างนี่ ตกนรกหลายแฮงเด้ญาติโยมเพิ่นว่า ถ้าเพิ่นเปรียบแล้วเพิ่นส่ำขนโคกับเขาโคพุ้นเด้ ใช้ชีวิตไปสร้างบาปสร้างกรรมจนเฮ็ดให้เจ้าของตกไปสู่ทุกขตินี่ ตกไปสู่ทุกขตินี่ส่ำขนโคเพิ่นว่า ขนโค โคก็สิเปรียบเหมือนวัวหั่นนะเนาะ โค คือบ้านเฮาก็หมายเอาใส่งัวซะ ขนโคขนงัวมันก็หลายแล้วเนาะญาติโยมเนาะ นี่เพิ่นว่า ที่จิตดวงจิตนี่มาจุติเป็นมนุษย์เป็นคนเฮานี่ล่ะ อยู่ในโลกใบนี้ล่ะ ใช้ชีวิตหาอยู่หากิน เลี้ยงปากเลี้ยงท้อง ใช้ชีวิตอยู่ในโลกใบนี้ ตลอดระยะเวลา อายุสั้นก็ดี อายุปานกลางก็ดี หรือว่าอายุยืนก็ดีนี่ ไปตกนรกหลายส่ำขนโคเพิ่นว่า แต่ว่าถ้ามาเกิดเป็นคน มาเกิดเป็นมนุษย์นี่ ใช้ชีวิตไปตลอดระยะเวลาอายุขัยของไผของมันนี่ สิไปเกิดอยู่บนสุคติ สิมาเป็นมนุษย์อีกก็ดี หรือว่าสิขึ้นเทิงสวรรค์ ชั้นนั้นชั้นนี้ ชั้นต่างๆ หรือว่าสิไปพระนิพพานก็ดีนี่ ส่ำเขาโค ส่ำเขาโค นิพพานบ่นับใส่ นับใส่สุคติ มีถึงพรหม ถึงพรหม มนุษย์ไปถึงพรหม สวรรค์หกชั้น แล้วก็พรหมอีก ส่ำเขาโค ส่ำเขาโค เขาโคนี่ก็สิสองเขาแค่แหล่แล้วเนาะ นับได้อยู่สองเขา แต่ว่าขนนี่นับบ่ได้ดอกญาติโยม คนนี่จักสิเท่าใดแล้ว คนนี่นับจั่งใดก็บ่ได้ นับมือนับตีนใส่ก็บ่พอ เขาก็สองเขาหั้นแหล้ว เขาซ้ายเขาขวา มันเปรียบใส่ปานนั้นเด้ ว่าคนมาเกิดเป็นมนุษย์ก็สร้างบาปทำกรรม มองบริบทแล้วก็คือของเพิ่นอยู่ดอกญาติโยม คนที่เข้าใจในศีลในธรรม คนที่ประพฤติปฏิบัติคุณงามความดีโดยทั้งจิตทั้งกายทั้งวาจาทั้งใจกันจริงๆ นี่น้อยอีหลี ถึงสิแม้นเฮาเห็นกันทั่วไปอยู่ คนที่ฮู้จักเฮาก็เป็นคนดีอยู่ แต่ว่าก็ถือว่าส่วนน้อยนะ ส่วนน้อย เพิ่นเปรียบอีกอย่างหนึ่งก็คือเต่าตาบอด 100 ปีขึ้นมาหายใจเทื่อหนึ่ง ล่องลอยอยู่ในมหาสมุทร มหาสมุทรอันกว้างใหญ่มหาศาล นับประมาณบ่ได้ 100 ปีจั่งโผล่ขึ้นมาหายใจเทื่อหนึ่ง มีห่วงยางอันหนึ่งพอตะหลมหัวเต่านี่ลอยอยู่กลางแม่น้ำมหาสมุทร 100 ปีกึดขึ้นมาหายใจ สบเข้ากับห่วงยางกับโลด พอดีพอดี โอ้ย มันก็คือเป็นตายากแท้ญาติโยม เป็นตายาก เป็นตา 0.000000.1 เปอร์เซ็นต์ 100 ปีขึ้นมาเทื่อหนึ่งเนาะ ซ้ำห่วงยางจั่งซั้นสิลอย ต๊อมแต๊ม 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 มาจักลอยมาแต่ไส เต่าขึ้นมาก็มาสบกันพอดีกึ๊บ นี่ความอุปมาอุปไมยความยาก ความยาก ความยากของคนสิมาเกิดเป็นมนุษย์ได้ ต้องมีบุญ มีบุญแล้วก็กรรม กรรมบ่หลายแฮงอีหลีนะ ถ้าเฮ็ดบาปเฮ็ดกรรมหลายแฮงอีหลีก็ไปใช้กรรมอยู่นรกซะก่อน ไปใช้กรรม ไปชดใช้ ลักษณะ แต่ว่าเฮาก็อย่าประมาทเด้อญาติโยมเด้อ ถ้าเฮาเป็นผู้หนึ่งของเขาโค เฮาเป็นผู้หนึ่งของเขาโค แต่ว่าเดี๋ยวนี้เฮาเป็นเต่าขึ้นมาหายใจแล้วล่ะ เฮาได้มาเกิดเป็นคน เป็นมนุษย์ละ หลายคนก็ว่าบ่เห็นยากเด้ล่ะกะน้อย เป็นมนุษย์อยู่เดี๋ยวนี้ เป็นคนอยู่เดี๋ยวนี้ บ่เห็นยากเด้ล่ะ แม่นแล้ว เพิ่นได้เป็นล่ะ มันได้เป็นล่ะ สิ่งที่มันได้เป็น ได้มี ได้เกิดขึ้นกับเฮาแล้ว มันก็บ่ยากแล้ว มันได้เป็นล่ะ แต่ว่าอีกหลาย นับประมาณบ่ได้ สิบ่ได้เป็นมนุษย์นี่ ญาติโยมว่าเท่าใด ถ้าเปรียบเบิ่งแล้ว คือของเพิ่นอยู่เด้ญาติโยม คือแนวใด สัตว์สาวาสิ่งนี่ ทุคติภูมินี่ สี่ภพสี่ภูมินี่ สัตว์เดรัจฉาน สัตว์นรก สัตว์เดรัจฉาน สัตว์นรก เปรต อสุรกายนี่ สี่ภพสี่ภูมิ เอาตาเห็นซะ สัตว์เดรัจฉานนี่ สัตว์น้อยเล็ก สัตว์ใหญ่ สัตว์บก สัตว์น้ำ อยู่เทิงอากาศนี่ บ่น้อยเด้ญาติโยม จอมปลวก ปลวกหนึ่งนี่บ่แม่นสิส่ำคนเบิดโลกพุ้นบ่ โพนใหญ่ๆ แหน่จักหน่อยนี่ ปลวกนั่น ในน้ำในทะเลนั่น เป็นปลาปูปลาที่เฮาแนมด้วยตาเปล่า เฮาเห็น เฮาฮู้จักนี่ว่ามีแท้นี่ มันหลายกว่าคน นับประมาณบ่ได้พุ้นเด้ที่ไปเกิดเป็นสัตว์ เขามีกรรม ต้องไปใช้กรรมไปเกิดเป็นสัตว์ บางชนิดนี่ บางชนิดนี่ แนมเบิ่งเฮาบ่เคยเห็น อยู่ในทะเล ใต้มหาสมุทรนั่น เป็นตาย้านตั๊ว ตัวก็ มันน่ะรูปร่างแปลกๆ กันนะ กินก็ลำบากยาก คือจั่งสัตว์สาวาสิ่งทั่วไปที่เฮาเห็นนี่ ไส้เดือนนี่ เอ้า เฮาลองเป็นไส้เดือนเบิ่ง เอาเอิกไถไป อาจารย์ไปบิณฑบาต อาจารย์เห็นเรื่อยอยู่ มันสิข้ามถนนนะ สิข้ามหนทาง ไส้เดือนนะ ขี้กันเดือน ถ้าเป็นภาษาอีสาน ถ้าเป็นภาษาภาคกลางก็ไส้เดือนนะ ถ้าไปเกิดเป็นสัตว์ชนิดไส้เดือน โอ้ย เป็นตาดีโตน หมุ่นขี้ดินอยู่ อยู่ในฮู อยู่ในใต้ขี้ดินพุ้น กินอิหยังบุนี่ บัดหาขึ้นมาเทิงๆ ก็ไปยากมายากโพโล เอาเอิกเบิ่นไป ซ้ำสิข้ามทางได้ ทั้งหลายสิบ่รอดละ รถเหยียบตายก่อน สัตว์สาวาลำบาก เห็นบ่ เป็นยากลำบาก โอ้ย คลื่นคือบ่ดีเนาะ ญาติโยมบัดนี้เนาะ คลื่น ขออภัยเด้อ ถ้าคลื่นมันสะดุดไป คลื่นมันตัดไป รู้สึกว่าอินเทอร์เน็ตฝนตก อากาศครึ้มฟ้าครึ้มฝน คลื่นบ่ดี ก็บ่เป็นหยัง ให้ทั้งโยมคลื่นดีก็พอ ทั้งพระอาจารย์คลื่นดีแหน่บ่ดีแหน่ก็บ่เป็นหยังเนาะ นี่เราเพิ่นเปรียบใส่คนมาเกิดเป็นมนุษย์นี่มันน้อยนักน้อยหนาอีหลี เฮาเนี่ยมาเกิดแล้ว เฮาอย่าประมาทเป็นเด็ดขาด ญาติโยม อย่าสร้างบาปสร้างกรรม อย่าทำโทษให้เกิดขึ้นกับชีวิตเจ้าของ โดยการทำบาป ทำปาณาติบาตก็ดี ทำเบียดเบียนตนเองแล้วก็คนอื่นก็ดี เบียดเบียนตนเองก็คือคิดบ่ดีนั่นล่ะ คิดเป็นบาปเป็นกรรม กิเลสสุมหัวนั่นล่ะ เบียดเบียนตนเองเด้นั่น เห็นบ่ พามันแล่นหามรุ่งหามค่ำ เอาจริงเอาจัง พามันกินเหล้าเมายาเสพยาเสพติด มันก็เสื่อมสุขภาพ สุขภาพก็บ่ดี เป็นโรคเป็นภัยนั่น เบียดเบียนตนเองเบิด ได้ของหมู่นั้น เบียดเบียนคนอื่นก็คือกันแหละ ได้เบียดเบียนตนเอง บางคนก็เบียดเบียนคนอื่น ไปฆ่า ไปลักของคนอื่น ไปประพฤติผิดในกาม ไปตั๋วไปต้ม ไปเฮ็ดให้คนอื่นทุกข์ คนอื่นลำบากจิตลำบากใจ อย่าสิไปประมาทปานนั้น เพราะว่ากว่าเฮาจะได้มาเกิดเป็นคน เอาเปรียบใส่สัตว์สาวาสิ่งนั้นมันหลายนับประมาณบ่ได้ อีหลีคือพระอาจารย์ว่านั่นแหล้ว ปลวกโพนหนึ่งมันก็ส่ำคนเบิดโลกละ โพนที่ใหญ่ๆ แน่ มันหลายได้เป็นหลายล้านโต คนเบิดโลกนี่มันพอหมื่นล้านคนบ่ ในประเทศไทยเฮาก็ 70 กว่าล้านคน มันสิส่ำปลาอยู่ในอันแม่น้ำที่มันใหญ่ๆ สาหนึ่งบ่บุนี่คนเบิดประเทศไทยเฮา ฉะนั้นแล้วสัตว์สาวาสิ่งที่เขาใส่กรรมนะ เตรียมเบิดกรรมมาเกิดเป็นคนนี่ก็หลาย เฮาเป็นคนแล้วเฮาก็มีโอกาสได้ ญาติโยม มีโอกาสได้สร้างน้ำทำบุญ มีโอกาสได้รักษาศีล มีโอกาสได้ประพฤติปฏิบัติคุณงามความดี มีโอกาสได้ตอบแทนบุญคุณคนที่มีพระคุณ มีสติ มีปัญญา ใช้ชีวิตให้มันดีๆ อย่าไปเฮ็ดใส่เจ้าของ เฮ็ดใส่เจ้าของ บางคนก็เฮ็ดใส่เจ้าของแต่ดีโตน เกิดมานะ มีชีวิตดีได้บางคน มีสติ มีปัญญา มีพ่อ มีแม่ มีครอบ มีครัว มีพี่ มีน้อง มีทรัพย์สมบัติเงินทอง มีเบิดเด้ บ่สิบ่ร่ำบ่รวยแฮง แต่ว่าก็พอมี แต่ว่าเฮ็ดใส่เจ้าของ เฮ็ดให้เจ้าของเสียเส้นเสียเอ็น เสพยาเสพติด กินเหล้าเมายา เฮ็ดผิดศีลผิดธรรม เฮ็ดใส่เจ้าของ บางคนก็เลยทุกข์มาดี แต่ว่าหั้นใช้ชีวิตบ่ดี ก็เลยตกทุกข์ได้ยาก ทุกข์ตอนเป็น ทุกข์ตอนเป็น ตายไปแล้วก็บ่ต้องไปคิดว่ามันสิบ่ทุกข์ ตัวนั้นมันแนมบ่เห็นอนาคตข้างหน้า แต่ว่ามันก็สามารถพิจารณาได้ ตัดสินได้ เพราะว่าหยัง เพราะว่าตอนเป็นเฮาเฮ็ดบาปเฮ็ดกรรม ตอนที่เฮาจากไปมันก็ย่อมไปสู่ทุกคติอยู่แล้ว เป็นที่ไปอยู่แล้ว เพราะว่าใจเฮามันสะสมบาป สะสมอกุศลกรรม สะสมสิ่งบ่ดี มันก็เป็นที่เฮาคือกันเด้ เฮาสิเลือก เลือกไปต่ำไปสูง เลือกเอาดำเอาขาว เลือกเอาดีเอาชั่ว เลือกเอาความสุขความสำบาย สุขสำบายในที่นี้บ่แม่นว่าขี้คร้านเด้ บ่แม่นว่าขี้เกียจ สุขสำบายก็คือใจนะ สร้างคุณงามความดี อย่าสิเป็นคนตระหนี่ขี้เหนียว โลภโพโทโส อย่าเป็นคนเอารัดเอาเปรียบ อย่าเป็นคนใจคับใจแคบ อย่าเป็นคนใจมืดใจบอด อาจารย์เห็นข่าวข่าวหนึ่งมื้อนี้ ลูกไปฟ้อง ลูกไปฟ้องแม่ แบ่งมูลแบ่งมังกันบ่ลงโตจั่งใดบุนี่ พี่น้อง จักมีลูกจักคน อาจารย์ก็บ่ได้ไปเจาะลึกปานนั้น เห็นแวบๆ ผ่านตา ผ่านหู ไปแม่ถือค้อนแล่น สิไปฆ่า สิไปตีลูก เคียดให้ลูกหลาย ลูกสาวเด้ บ่แม่นลูกชาย ไปมีครอบมีครัว มีลูกมีเต้า แล้วมันบ่พออยู่พอกิน หรือจั่งใดล่ะ ใจมันมีตัณหาหลายนั่นล่ะ ใจมันอยากนั่นล่ะ มันแบ่งมูลแบ่งมังกัน มันอยากได้เพิ่ม อยากได้เติม หรือว่ามันบ่ได้พอหมู่ หรือจั่งใดก็บ่จัก บ่ได้ไปสืบประวัติเขาเจ้า แต่ว่าหั้นผิดกับแม่ ฟ้องศาล บ่ให้แม่อยู่ ไปฟ้องแม่ ฟ้องศาล ศาล ตำรวจ แจ้งตำรวจมา แจ้งจับแม่ว่าแม่บุกรุกว่าซั่น โอ้ย คนเฮา จะแม่น อาจารย์ก็บ่ได้ดูถูกดูหมิ่นดอก มันก็พอสิเอาหยิบยกขึ้นมา เพื่อเป็นเตือนสติ เตือนสติคนทั้งหลาย เตือนสติอาจารย์นำนั่นล่ะ เตือนสติญาติโยมทั้งหลายนะ โตอาจารย์ผู้เว้านี่บ่เป็นดอก บ่ได้ฮู้ซ่ากับทรัพย์สมบัติเงินทองอันปานใดดอก มีตั้งแต่บวชสร้างบุญสร้างบารมีไป สร้างประโยชน์ให้คนให้เจ้าของไป สร้างประโยชน์ให้วัดวาพระศาสนาไป แต่ว่าคนทั้งหลายนั้นอย่าสิไปหลงปานนั้นเด้อญาติโยมเด้อ โอ้ย เพิ่นหลงแฮงเลย แจ้งจับแม่ ขึ้นโรงขึ้นศาล ตำรวจมายามให้มาเคลียร์ไกล่เกลี่ย ตำรวจเขามา บ่ได้ถึงไกล่เกลี่ยดอก เพิ่นเป็นกฎหมายอาญา มันสิได้ขึ้นโรงขึ้นศาลพุ้นติ แจ้งบุกรุก แจ้งแย่งที่แย่งทางกันจั่งใดแหละ ที่ดอนที่ดิน แม่กับลูก ลูกนั่นล่ะ มันแจ้งจับแม่ อาจารย์ก็เฒ่านั้นเฒ่าๆ เด้ 80 กว่าปีแล้ว ถือไม้ย่ำสิฆ่าลูกทรพี ลูกบ่ดี ลูกจั่งซั้นจั่งซี้ โอ้ย จักสิว่าจั่งใด เลี้ยงมากับมือ ซ้ำสิใหญ่มาเนาะ หรือจั่งใดล่ะ บ่ได้เลี้ยงก็บ่จัก ก็บ่ฮู้ แต่ว่าทรัพย์สมบัตินั้นเป็นมูลนะ พ่อบ่อยู่นำ เหลือแต่แม่กับน้องกับนุ่งกับพี่กับน้องเพิ่นล่ะ จักคนก็บ่จัก ก็สิมีเตื้อนเลิกหน้าบางของเขาอยู่หั่นล่ะ แต่ว่ามันก็บ่สมควรดอก บ่สมควรสิไปแจ้งจับแม่ บีบบังคับให้แม่ออกจากที่มูลที่มั่ง มันก็ตาดีโตนกันโพโล เป็นบาปเป็นกรรม มันน้องอนันตริยกรรม บ่ฆ่าก็ถือว่าฆ่าพุ้นเด้ ญาติโยมนะ บ่ฆ่าก็ถือว่าฆ่าทั้งเป็นพุ้นเด้เนาะ เฮาเป็นคนใจเจิดใจดำปานนั้นอยู่บ่ ญาติโยมเอ้ย พิจารณาเบิ่งดีๆ เด้อ อย่าเป็นคนใจเจิดใจดำปานนั้น คนเข้าวัดให้ทำบุญทำทานเป็นนี่ อาจารย์ก็คิดว่าคือสิบ่ใจเจิดใจดำ ใจมืดใจบอดปานนั้นดอกเนาะ คือสิเป็นคนใจเอื้อเฟื้อเผื่อแผ่ เป็นคนใจดีใจบุญ เป็นคนสำบายกว่ากันเด้ ญาติโยม สังเกตเบิ่ง ถ้ามันโลภหรือว่ามันตระหนี่นี่ มันทุกข์เด้ อาจารย์ผู้หนึ่งนี่ ถ้าเกิดความตระหนี่พะวงกังวลเรื่องใดเรื่องหนึ่ง ให้เกิดความตระหนี่นั่นนะ หวงแหนในทรัพย์ก็ดี กับคนที่เกี่ยวข้องก็ดี กับทรัพย์ก็ดี อาจารย์นี่ ใจอาจารย์นี่มันสิแสดงถึงความทุกข์แฮงเกิดขึ้นในใจนะ อย่างเช่นมันตระหนี่นั่นนะ มันสิได้ยินข่าวเพิ่นมาบอกบุญแล้วมันเกิดความตระหนี่ เกิดความบ่ดึงดูด แล้วเกิดความบ่อยากเฮ็ด หรือจั่งใดล่ะ มันตระหนี่ มันมีอยู่ แต่ว่ามันบ่อยากเฮ็ด บ่อยากซ่อย มันเป็นตระหนี่ มันทุกข์เด้ ญาติโยม มันเกิดขึ้นในจิตในใจ มันทุกข์ คันได้เฮ็ดคุณงามความดี คันได้ถางน้ำทำบุญ คันได้สละ มันก็สำบายใจ ใจมันก็ใหญ่ ใจมันก็สูงขึ้น ใจมันก็ใหญ่ขึ้น อยู่ในแอปเฟซนี่มีคนเบิ่งจักคน ผู้ใดฟังอาจารย์ ถ้ามันขึ้นแจ้งอาจารย์เนี่ย อาจารย์บ่ฮู้จัก มันมีอยู่บ่ อยู่ในแอปเฟซทางหน้าที่อาจารย์ไลฟ์นี่ มันมีคนเบิ่งสดอยู่จักคน บ่ขึ้นนั่นนะ ก็มันก็สิถาม มีคนเบิ่งจักคน ผู้ใดเบิ่งอาจารย์ แจ้งอาจารย์มาแหน่ แล้วก็รับชมรับฟังกันอยู่ไสแหน่ บ้านใดจังหวัดใดแหน่ แจ้งเข้ามาแหน่ แล้วอย่าลืมกดแชร์ออกไป ถ้าเสียงชัดเจน ถ้าเสียงชัดเจนก็อย่าลืมแชร์ออกไป นั่นละ อย่าเป็นคนใจที่มีบาปปานนั้น สะสมแนวนั้นละขึ้นมายากเด้ ญาติโยม ซ้ำได้เกิดเป็นคน ซ้ำได้มีโอกาส มีสองแขนสองขา มีหัวจิตหัวใจนี่ พยายาม สิ่งใดที่มันเป็นความดีซะ เป็นบุญก็ว่าได้ เป็นความดีก็ว่าได้ เฮ็ด แม่นสิน้อยสิหลายก็ให้ได้เฮ็ดทุกวันทุกวัน การเฮ็ดให้ใจเฮาสำบาย เฮ็ดให้ใจเฮาเกิดกุศลธรรม เฮ็ดให้ใจเฮาเป็นบุญ เฮ็ด แม่นสิเล็กสิน้อยก็เฮ็ด ใจที่มันเป็นบาป ทั้งกายก็ดี ทั้งจิตทั้งใจก็ดี อย่าสิให้มันเกิดขึ้น แม้แต่ในจิตในใจ ถ้ามันเกิดขึ้น ฟ้าวใส่สติพุทโธธัมโมนั่นขวางมันไว้ อย่าให้มันเกิดขึ้น อย่าให้มันสำแดงฤทธิ์อยู่ในจิตในใจของเฮา พุทโธนั่นขวางได้ไวแฮง พุทโธนั่น พุทโธ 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 ขวางมัน เห็นบ่ หลายคนก็เฮ็ดคือกันอยู่เด้ ภาวนาตัวนี้ ถ้ามันโกรธ โกรธให้ผัวก็ดี โกรธให้ลูกก็ดี โกรธให้พี่ให้น้องก็ดี โกรธให้หมู่ก็ดี ใส่พุทโธขวางเลย อย่าสิไปคิดโกรธต่อ อย่าสิเอาความโกรธนั้นมาเป็นอารมณ์ มาเป็นให้มันเหนือจิตเหนือใจเฮา เฮ็ดให้เฮาประมาทพลาดพลั้ง ลุอำนาจของความโกรธ กำหนดตัวผู้รู้ขึ้น พุทโธ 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 ย่ำมันจนเหื่อแตกเหื่อแตน หน้าดำหน้าแดงพุ้น ให้มันเย็นให้มันได้ พุทโธ พุทโธ นั่นล่ะเอิ้นว่าไล่อกุศลจิตที่มันบ่ดี อกุศลกรรม ไล่ใจที่มันเป็นบาป ไล่จิตที่มันบ่ดี พุทโธนี่ซ่อยได้เด้ พุทโธธัมโมนี่ ตัวมันหยาบๆ นี่ ตัวมันหยาบๆ คือมีผู้ใดพิมพ์บอกอาจารย์ ผู้ใดพิมพ์บอกอาจารย์ ว่ามีฟังจักคนอยู่ในแอปเฟซ บ่ได้ฟังกันเลยบ่เดี๋ยว บ่มีเลยบ่เดี๋ยวนี้ บ่มีหูหรือจั่งใดก็แม่นเดี๋ยวนี้ บ่มีมือพิมพ์บ่ มันบ่ขึ้น บ่ฮู้จัก บ่ขึ้น มันบ่ขึ้น ออนไลน์ ไวไฟ มันสะดุดว่าหั่นนี่ มันบ่เชื่อมต่อ เน็ตมันช้า ฝนมันตก ฟ้ามันครึ้ม ฝนตกรินอยู่เบิดมื้อเอาโลด นั่นละญาติโยม อย่าปล่อยให้เจ้าของมีบาปแม้แต่เพียงเล็กน้อยอยู่ในจิต เฮ็ดไปบ่อยๆ เฮ็ดไปบ่อยๆ ทำไปบ่อยๆ อาจารย์ก็คิดว่ามันก็ค่อยใส นี่ละเขาเอิ้นว่าขัดใจ ขวงใจที่มีกิเลสจิตนั่น ที่มันเกิดเป็นอกุศลกรรม เป็นกิเลสเกิดขึ้นในใจนั่น ขัดโดยพุทโธ ขัดโดยธัมโม ขัดโดยสังโฆ ขัดโดยบุญ ขัดโดยคุณงามความดี ขัดให้มันใสออก ขัดให้มันสะอาดออก ใจขุ่นเป็นบาป ใจใสเป็นบุญ ใจขุ่นเป็นบาป แม่นบ่ หลวงพ่อจรัญลาวเว้า ได้ยินคำนี้ มันคือของเพิ่นเด้ ใจใสเป็นบุญ ใจขุ่นเป็นบาป ถ้ามันขุ่นมากก็พยายามขัดออก โดยขวงโดยอารมณ์อื่น บ่ยากญาติโยม วิธีเปลี่ยนอารมณ์ วิธีภาวนาพุทโธเฮานี่ได้ขวง เปลี่ยนอารมณ์ให้มันไว ถ้าอารมณ์บ่ดี ถ้าอารมณ์โกรธเกรี้ยวกราด ถ้าอารมณ์เฮ็ดให้ใจเฮาทุกข์เศร้าหมองนี่ เปลี่ยนอารมณ์ ถ้าฮู้ว่าคิดผิดก็เปลี่ยนความคิด บ่ยากเด้ ถ้าได้สติไวๆ เด้ อาจารย์ว่าภาวนาปฏิบัตินี่เป็นเรื่องบ่ยากเด้ ถ้ามันคิดบ่ดี คิดเบียดเบียนเจ้าของ คิดแล้วเศร้าหมองใจ คิดแล้วเป็นทุกข์ เปลี่ยนเรื่องคิดใหม่ อย่าสิไปหาเหตุหาผล อย่าสิไปหาเรื่องนั้นมาว่าต้องคิดนะ บ่คิดจั่งใดมันเต็มหัวใจ มันทุกข์แฮง มันต้องคิดแก้ปัญหา คิดปานใดก็คิดบ่ออก ทุกข์ซื่อๆ ถ้ามันหนักๆ มาแฮงๆ เปลี่ยนซะก่อน ให้มันใจดีซะก่อน ส่ำกันกับเพิ่นให้ฝึกเจริญสติ ฝึกสมาธินั่นแหละ ให้มันเกิดปัญญา ถ้าใจมันดี ถ้าอารมณ์มันบ่อยู่เหนือจิตเหนือใจ อารมณ์ที่มันบ่ดีนั่น มันก็สิเกิดปัญญา เกิดความรู้คลี่คลายได้ เห็นบ่ ถ้าได้สติ หยุดคิดหน่อยเดียวนี่ มันได้สติปั๊บ มันเปลี่ยนเลย เปลี่ยนหน้ามือเป็นหลังมือเลย บางคนชีวิตพังโดยการขาดสติ บางคนนะชีวิตพังโดยการขาดสติ ขาดสติ มันมีอารมณ์โกรธขึ้นมาแล้วไปเฮ็ดนำมัน ไปสร้างโทษที่มันเป็นบาป บางคนก็ไปฆ่า ไปยิง ไปตี ผ่ารันฟันแทงกัน ไปเฮ็ดในสิ่งที่มันผิดมหันต์นะ เอาคืนบ่ได้เด้ ถ้าได้เฮ็ดแล้ว แต่ว่าถ้าเฮาฉุกคิดปุ๊บขึ้นมา ไล่มันหนี บ่เฮ็ดนำมัน อยู่ซื่อๆ บ่ซั้นก็ย่างหนีจากคนนั้น บุคคลนั้น เหตุการณ์นั้น อารมณ์นั้น ชีวิตเฮาก็สิไปได้ ไปได้แบบบ่ประมาท มันก็ไปบางเทื่อก็ลำบากแหน่ ก็ถือว่าธรรมดา เพราะว่าเฮาเป็นปุถุชน เฮามีกิเลสอยู่ แต่ว่าถ้าเฮาไปเฮ็ดนำ ชีวิตเฮาคาเลยเด้ญาติโยม ลำบากเลยคา บางคนก็ติดคุกติดตาราง ชะงักเลยชีวิต พังทั้งชีวิตเลยเด้ญาติโยม แล้วหลงไปทำตามอารมณ์ความโกรธความโลภมัน อารมณ์ที่มันรุนแรงในสิ่งที่เป็นบาปนะ ชีวิตญาติโยมนี่สิ ถ้ามองไปแล้วนะ ถ้าเอาคืนบ่ได้ ถ้าคิดเบียดเบียนเจ้าของแหน่ พังเลยล่ะญาติโยม ลักษณะเป็นจั่งซั้น เฮาก็เอาธรรมะของพระพุทธเจ้า คุณความดีที่เฮาสอนกันในสังคม ในบ้านในเมือง มาใช้กับชีวิตเฮา ในการใช้ชีวิตนั่นล่ะ บ่แม่นว่าเฮาสิปฏิบัติไปแล้วก็อยู่ในความฝัน อยู่ในจินตนาการ อยู่ในสิ่งที่มันจับต้องบ่ได้ บางคนมาปฏิบัติธรรม มาเข้าวัดก็ โอ้ย ไปไกลแฮงญาติโยมเอ้ย ไปไกลแฮง จิต จักมันเห็นหยัง จักมีประโยชน์หยังกับชีวิตเจ้าของ อาจารย์ก็พิจารณาอยู่เด้ ก็บ่ได้ไปดูถูก หรือว่าบ่ได้ไปดูถูกศรัทธา หรือว่าบ่ได้ไปเว้าเบียดเบียนส่อเสียดของศรัทธา หรือว่าความเชื่อของคนคนอื่นดอก สิ่งหนึ่งลี้ลับ สิ่งลี้ลับหนึ่ง สิ่งที่คนอื่นแนมบ่เห็นหนึ่ง สิ่งที่เขาเอิ้นว่าภูตวิญญาณต่างๆ มันก็มีอยู่ดอกของทั่วไป เป็นเทวดาแหน่ เป็นเกี่ยวกับชั้นเทวดาชั้นต่างๆ แหน่ ที่เป็นภูตผีวิญญาณเนี่ย บางภพบางภูมิมันก็เป็นเทวดาเด้ คือผีฟ้านี่ ปอบผีฟ้านี่เป็นเทวดาเด้ อยู่ในภูมิที่มันต่ำ อยู่ใกล้มนุษย์ที่สุดนี่ พวกนี้ ลักษณะภูตผีปีศาจ บางคนก็เห็นนั่นเห็นนี่ เห็นจิต เห็นวิญญาณ เห็นผี เห็นสาง เห็นนั่นเห็นนี่ไป มันเฮ็ดให้ชีวิตเฮามันไปกลุ้ม มันไปหยุดอยู่กับสิ่งเหล่านั้นซื่อๆ ญาติโยม ชีวิตของเฮามันต้องอยู่กับความเป็นจริงแหมเว้ย มีสติอยู่กับความเป็นจริง ถ้าอยากร่ำอยากรวยก็ เพิ่นก็มีวิธีบอกวิธีปฏิบัติอยู่ ถ้าอยากร่ำอยากรวย ญาติโยมก็ขยันหมั่นเพียรในการหาทรัพย์ มีวิธีหา อย่าสิมีเงินน้อย อย่าสิคอยวาสนา ถ้าภาษาง่ายๆ ก็ตั้งจิตตั้งใจ หนักเอาเบาสู้ อันใดพอเป็นเงินเป็นทอง เฮาก็เฮ็ดด้วยความขยันหมั่นเพียร นี่ มีขึ้นมาแท้ เงินหาบ่ยาก เงินนั่น คู่มื้อนี้อาจารย์ว่า ตัวมันยากคือรักษาบัดนี้นะ ถ้าคนหาเป็นรักษาบ่เป็นก็ยากอีกเด้บัดนี้ บ่มีศีลมีธรรม เป็นคนสุรุ่ยสุร่าย เป็นคนเล่นการพนัน เข้าหาอบายมุข เข้าหายาเสพติด ตัวนี้หาได้ใช้บ่เป็น ใช้ให้มันเป็นนะเว้ย ใช้ให้มันเป็น แยกใช้ คือจั่งเป็นธรรมะก็ดี เป็นข้อคิดก็ดี ที่เฮาเคยได้ยินได้ฟังครูบาอาจารย์น่ะ จัดสรรปันส่วน แพงไว้ เก็บไว้ ได้เงินมากว่าสิได้ คิดตอนเฮ็ดงาน คิดตอนหา สิซื้อหยังก็อย่าไปซื้อสุรุ่ยสุร่าย ซื้อในสิ่งที่มันบ่เกิดประโยชน์ คิดพิจารณาดู มีความรู้ความปัญญาในกันกู้คนอยู่ดอก ซื้ออยู่ซื้อกิน ใช้หนี้เก่า ตอบแทนบุญคุณนี่เป็นบุญเด้ ญาติโยม ใช้หนี้เก่า เอิ้นตอบแทนบุญคุณผู้มีพระคุณนี่ คือพ่อคือแม่เป็นต้นนี่นะ ใช้หนี้เก่า ลางเทื่อก็ถิ่มลงเหว คือเพิ่นว่า ถิ่มลงเหวก็ซื้ออยู่ซื้อกิน ตัวนี้ต้องจำเป็นต้องซื้อ ซื้ออยู่ซื้อกินในสิ่งที่มันจำเป็นต้องกินนั่นล่ะ จำเป็นต้องรับประทานนั่นล่ะ คือข้าวเช้า ข้าวเที่ยง ข้าวแลง อันใดที่มันเกินนอกเหนือกว่าหั้น อย่าไปเฮ็ดนำปากหลาย อย่าไปเฮ็ดนำใจอยาก นำปากอยากหลาย บางเทื่อมันก็เฮ็ดให้เฮาเก็บเงินบ่ได้ หาได้หลายๆ แต่ว่าก็ไปทางอื่นเบิด บ่แม่นว่าเกิดชาติเดียวอยากหยังก็กินเว้ย เงินเฮาหาได้ มันสิเป็นนิสัยเด้ญาติโยม ถ้าคิดแนวนั้น ก็บ่เป็นหยัง เดือนละเทื่อฉลอง หรือว่านานๆ เทื่อ ตัวนั้นก็บ่ว่ากัน แต่ว่าหั้น ถ้าสุรุ่ยสุร่ายหลาย คิดอยากหยังก็ไปหาคิดซื้อมากินนั่น เกิดชาติเดียว ตายไปบ่ได้กินดอก มีเงินซื้อกินโลด อยากกินหยัง ตัวนั้นเป็นนิสัยทันทีโลดเด้ มันไวๆ แต่ได้โตพาเฮาเสื่อมลงต่ำนะ โตพาเฮาเสื่อมลงต่ำนะ มันติดจิตติดใจ ติดโตเฮาไวแต่เด้ มันก็กลายเป็นสุรุ่ยสุร่าย แต่ว่านี่เก็บเงินบ่อยู่ หาได้หลายปานใดก็บ่ยั่ง ใช้บ่เป็น สร้างน้ำทำบุญบ่เฮ็ดจักเทื่อบาดนี้ เพราะว่าหยัง มันเบิดก่อนแล้วเด้ สร้างน้ำทำบุญเพิ่นก็ว่าฝากฝังไว้ในดินนะ ฝากไว้ในพุทธศาสนา ฝังไว้ในดิน นั่นลักษณะของคนใช้ทรัพย์ที่หามาได้เป็น ใช้ให้มันเป็น จัดสรรปันส่วน ตั้งใจหา ตั้งใจใช้ สร้างน้ำทำบุญทำทาน การเข้าวัดไหว้พระประพฤติปฏิบัตินี่ก็มันก็เป็นบุญเป็นกุศลเป็นพลังทางใจญาติโยม บ่แม่นว่าเข้าไปทำบุญแล้วสิไปขอให้ร่ำให้รวยได้เลย แล้วบ่แม่นเด้ ขอให้แข็งแรง นั่นมันเป็นสิ่งที่เฮาอยากให้มันเป็น อยากให้มันแข็งแรง อยากให้มันได้ซื่อๆ เอา ก็สิทธิ์ของข้าน้อยตั๊วพระอาจารย์ ข้าน้อยทำบุญ ข้าน้อยก็อยากรวย ข้าน้อยก็อยากมีเงินมีทอง อยากมีความสุขความสำบาย ข้าน้อยทำบุญ ข้าน้อยก็อยากแข็งแรง อยากสุขภาพดี เจ็บอยู่ก็อยากให้เซา บ่เจ็บก็อยากให้มันแข็งแรง อย่าให้มันเจ็บ มันก็เป็นสิทธิของข้าน้อยตั๊ว ก็แม่นญาติโยม เป็นสิทธิของญาติของโยม ในการทำอิหยังสักอย่าง เฮาก็อยากให้ชีวิตเฮามีความสุข ความสำบาย สุขภาพแข็งแรงนั่นล่ะ แต่ว่าอย่าเฮ็ดให้มันเป็นนิสัย อย่าเฮ็ดให้มันเป็นนิสัย เดี๋ยวมันสิเป็นงมงาย เดี๋ยวมันสิเป็นงมงาย เดี๋ยวมันสิเป็น นั่นสิไปตก นั่นสิไปตกเป็นทาสของตัณหากิเลสเจ้าของ เฮ็ดให้เขาหลอกลวงต้มตุ๋นได้ เห็นบ่ บางคนเฮ็ดอยู่บ่อยๆ อยู่บ่อยๆ จนเชื่อตั๋วเจ้าของ จนเชื่อเจ้าของ ญาติโยมเคยได้ยินคำนี้บ่ อาจารย์ตะกี้อาจารย์ก็บ่เชื่อหลวงพ่อเด้ ครูบาอาจารย์ของอาจารย์เพิ่นเว้าอยู่เป็นประจำ ตั๋วเจ้าของจนเชื่อเจ้าของ เพิ่นว่า แม่นอีหลีเด้ญาติโยม ตัวนี้ ตั๋วเจ้าของจนเชื่อเจ้าของเนี่ย มันตั๋วจิตตั๋วใจเจ้าของ เพื่อให้เจ้าของสำบายใจ ตั๋วไปตั๋วมาจนเชื่อ เป็นคนชั่วอยู่ก็คิดว่าเจ้าของเป็นคนดี เฮ็ดผิดอยู่ก็คิดว่าเจ้าของเฮ็ดถูก นี่ล่ะ ตั๋วเจ้าของ ลางเทื่อก็ โอ้ย ซ่างมันเทื่อเดียวหนึ่ง เอ้า ดีอยู่ดอก หมู่เขาก็ยังเฮ็ดอยู่ เบิดบ้านเบิดเมืองก็ยังทำอยู่ บาปก็ได้ เอาไปเอามาก็จนเชื่อว่าเจ้าของทำถูก บัดนี้ตั๋วเจ้าของจนเชื่อเจ้าของ ส่ำกันกับเฮาขอ เฮาอ้อนวอน มันก็สิเป็นนิสัย เป็นวาสนาของเฮาบัดนี้ ถ้าเปรียบไปแล้ว ถ้าเป็นหลักธรรมะจริงๆ นี่ คนขอนี่เปรียบเหมือนเด็กน้อยเลย เพิ่นว่า ส่ำลูกส่ำเต้า เห็นบ่ มันใหญ่ มันหาเงินหาทองบ่ทันเป็น ขอพ่อขอแม่ ขออ้ายขอเอื้อย ขอหาเงินเองบ่ได้ เฮาคือกัน เฮาสร้างน้ำทำบุญจั่งซี้ เฮาก็ไปขอ หรือว่าเฮาเฮ็ดหยังก็ซ่างล่ะ ไปขอเอา อยากได้หยังก็ขอเอา มันก็สิคือเด็กน้อย ธรรมะเฮาก็เป็นเด็กน้อย คุณธรรมในใจเฮาก็บ่เกิด คุณธรรมที่มันสมควรเกิดมันก็บ่เกิด เพราะว่าสิ่งที่เฮายังเป็นเด็กน้อยอยู่นั่นนะ จั่งว่าสิ่งที่แข็งแรงนี่ อย่างเช่น ยกตัวอย่างง่ายๆ ซะ พุทธเจ้าเพิ่นก็ตรัสไว้แล้วว่า สังขารร่างกายนี่เป็นของบ่เที่ยง มันเสื่อมไป เสื่อมไปทุกวันทุกวัน ความเกิด ความแก่ ความเจ็บ ในที่สุดแล้วเฮาก็ต้องจากโลกใบนี้ไป เป็นสัจธรรม เป็นธรรมดา มันก็คือขัดกันกับสิ่งที่เฮาอยากได้แท้ละบาดนี้ เฮาอยากแข็งแรงไปตลอด พุทธเจ้าเพิ่นว่า มันต้องเสื่อม มันต้องป่วย มื้อใดมื้อหนึ่งมันต้องป่วย บ่ป่วยมันก็แก่ มันก็ขัดกัน บางเทื่อบางคนนี่เสียกำลังใจไปเลยเด้ เข้าวัดทำบุญทำคุณงามความดีอยู่ว่าซั่นนี่ เป็นหยังชีวิตข้าน้อยคือมีแต่ปัญหาแท้ เพิ่นว่า ข้าน้อยทำบุญทำทาน ข้าน้อยรักษาศีลอยู่ ข้าน้อยทำความดีอยู่ปานนี้ เลี้ยงพ่อเลี้ยงแม่อยู่ปานนี้ เป็นหยังคือมีแต่เจ็บแต่ป่วยแท้ เพิ่นว่า มันก็เป็นธรรมดา เป็นสัจธรรม ความเจ็บความป่วยมันก็เป็นสังขารเนาะ เฮาเกิดมานี่เฮาก็ต้องทำใจอย่างหนึ่งเลยล่ะ ก็คือความป่วย บ่อยากได้ก็ต้องได้นี่ มันสิไปขอพระเกจิ พระอรหันต์ พระพุทธเจ้า เพิ่นก็ให้บ่ได้ดอก ให้ความบ่ป่วย ให้ความบ่เจ็บ ให้ความบ่ป่วยนี่ เฮาต้องทำใจไว้นะ เผื่อใจไว้ ทำบุญทำทาน เฮาก็เป็นการจาคะ เสียสละ ความตระหนี่ขี้เหนียว เสียสละความยึดมั่นถือมั่นซื่อๆ ดอก เฮ็ดให้มันสำบายใจขึ้น ถ้าเฮาไปทำเพื่อขอนี่ เฮาสิขาดทุนเด้ ญาติโยม ใจเฮาสิเสีย ถ้ามันบ่ได้ดังที่เฮาขอนะ เพราะว่าหยัง ธรรมะมันเป็นสัจธรรมนะ มันเป็นอนิจจัง มันบ่เที่ยง ในเมื่อถ้ามันบ่เที่ยง มันก็เป็นทุกข์ เพราะว่ามันบ่มีโตบ่มีตนทุกสิ่งทุกอย่าง ในที่สุดแล้วมันก็สลายไปเป็น ถ้าเป็นคนเฮาก็ไปเป็นดินเป็นดอนไป เป็นธรรมชาติสลายไป มันก็เป็นจั่งซั้นนะญาติโยม ถ้าเฮาสิไปขอไปให้มันบ่เจ็บบ่ป่วยบ่แก่บ่อันนั้นบ่นี่ มันก็บ่ได้ บ่ได้ มันขัดกับธรรมะ เฮาต้องทำใจ ทำหน้าที่ของเฮาไป แต่ว่าบ่แม่นว่าจั่งใดก็ต้องป่วย จั่งใดก็ต้องแก่ จั่งใดก็ต้องเจ็บ จั่งใดก็ต้องจากโลกนี้ไป เฮาก็บ่แม่นว่าเฮาสิถิ่มเจ้าของเด้ บ่แม่นว่าสิถิ่มสิปะเจ้าของเด้ เอา ใช้ชีวิตให้มันเต็มที่ เกิดมาชาติเดียว บ่ได้อยู่ค้ำฟ้าดอก อยากหยังกิน กิน อยากหยังก็ไปหากิน อยากเฮ็ดหยังก็เฮ็ด ตัวนั้นมันเฮ็ด มันบ่ฮู้จักความเว้ย ตัวนั้น เฮาก็ต้องรักษาเจ้าของไปเว้ย คือรับประทาน คือกิน เฮาก็ต้องกินสิ่งที่มีประโยชน์แม่นบ่ เฮาบ่ไปกินสิ่งที่มันเป็นโทษต่อร่างกายของเฮา เฮาก็ดูแล บ่แม่นว่าเฮาปฏิบัติธรรม อย่างเช่นพระอาจารย์นักบวช หรือว่าญาติโยมเข้าวัดปฏิบัติธรรม สิถิ่มปะโสถิ่มร่างกายเจ้าของ บ่แม่นเด้ ที่พระเพิ่นปฏิบัติทรมานกายนี่ เพื่อให้มันกระทบไปถึงจิตใจที่มันยึดมั่นถือมั่นซื่อๆ เด้ คือเพิ่นอดข้าวนี่ อดก็เพื่อให้มันเห็นทุกข์ ให้มันเปิดปัญญา คันบ่ได้กินข้าว ร่างกายบ่ได้สารอาหาร มันก็เมื่อย ก็เป็นความบ่เที่ยงหั้นนะ มันต้อง คือให้มันได้รับทุกข์ เพื่อให้จิตใจมันบ่ประมาท ถ้ากินอิ่มนอนหลับสำบายหลาย มันก็ตัณหาราคะ มันก็สุมหัวเพิ่นเนาะ นักบวชเนาะ มันบ่คือโยมเด้ญาติโยม เพศนักบวชนี่ ถ้าสำบายหลาย กิเลสมันก็สุมหัว มันก็สามารถทำบาปทำกรรมได้ง่าย ถ้าเป็นนักบวช ถ้าเป็นพระ ถ้าผู้เพิ่นบวชนี่ ถ้าไปเฮ็ดนำจิตนำใจ แล้วกินแล้วก็นอนก่อน แล้วก็นิน หรือว่าคิดอยากหยังก็ไปหาฉัน คิดอยากไปไสก็ไปหา เฮ็ดนำใจไปเลยนะ บ่ได้ขัดเกลากิเลส บ่ได้ถือธุดงควัตร บ่ได้มีการประพฤติปฏิบัติเลย ตอนนั้นกิเลสมันก็สุมหัวเพิ่น มันก็สุมหัวพระนักบวชนั่น ตัณหาราคะ ตัณหาราคะนั่นล่ะ ตัวมันสิสุมหัวนั่น สะสมราคะนั่น มันสุมหัวเข้าไปแล้วมันก็อยู่ลำบาก มันก็ต้องเฮ็ดผิดศีลผิดธรรม เห็นบ่ ลางเทื่อก็ไปหามี ไปเล่นแสกเล่นสาว ไปหาคุยจีบ มันก็ผิดศีลนะ ผิดศีลก็ผิดอาบัติใหญ่ซ้ำนะบัดนี้ เห็นบ่ ลางเทื่อก็ไปอยากโลภ โลภ มันว่ามันสำบายเกินไป จนกิเลสมันเกาะ มันสุมไปเลยนะ จั่งว่าเพิ่นต้องอดนอน ถือนิสสิก ธุดงควัตร เพิ่นว่า ต้องฉัน ถ้าเพิ่นถือธุดงค์ก็คือฉันอาสนะเดียว ฉันในบาตร มีหยังก็ลงในบาตร ฉัน ให้มันเห็นความทุกข์ ให้มันอยู่กับทุกข์แน่ ให้มันบ่ได้ทำตามกิเลสตัณหาแน่นะ ปฏิบัติบางองค์เพิ่นก็ใส่ผ้าไตรจีวร ใส่ผ้าสามผืน ใส่ผ้าเก่าๆ บ่เฮ็ดให้มันสวยๆ งามๆ ย้อมใจเพิ่น บางท่านบางองค์เพิ่นก็นอนรุกขมูลเสนาสนัง บ่นอนกุฏิดีๆ สวยๆ งามๆ ลงนอนป่า นอนกด นอนป่า นอนหยังไป เพื่อหยัง เพื่อขัดเกลา ขัดเกลา บ่ได้ทรมานเจ้าของ บ่ได้ทรมานร่างกาย ทรมานกิเลสในจิตในใจ เพื่อบ่ให้มันอ้วน ให้มันผอม ให้มันจ่อย บ่ให้มันเล่นงานเฮาได้หลายนะ ก็ขนาบมันอยู่เรื่อย ขนาบมันอยู่เรื่อย มันก็บ่สามารถสิมาเล่นงานเฮาได้ เล่นงานเฮามันก็บ่มีกำลังเหนือคุณธรรม กำลังกิเลสมันบ่เหนือคุณธรรม แต่ว่าถ้าไปปล่อยโต ปล่อยใจ ปล่อยจิต ปล่อยโตเกินไป ใช้ชีวิตสำบาย กินหรูอยู่แพง คือจั่งญาติโยมนี่ อยากไปไสไป อยากกินหยังหากิน ใช้ชีวิตตามใจ ตามกิเลสตัณหานี่ บ่โดน มันราคะตัณหากิเลสมันสุมหัวเอา มันก็เลยต้องเฮ็ดผิดศีลผิดธรรม ทีละมันเป็นจั่งซั้นเด้ จั่งว่าพระเพิ่นต้องทำเพียร เพราะว่าหยัง เพิ่นต้องทรงเพศพรหมจรรย์ ทรงเพศ ต้องบำเพ็ญปบะ ทรงเพศนักบวช ถ้าเพิ่นแพ้ ถ้ากิเลสมันสุมหัว ถ้าเพิ่นแพ้ เพิ่นก็ตกไปสู่เพศคฤหัสถ์ มันมีหม่องตกจากเพศสูงมาสู่เพศต่ำเนาะ โยม ถ้าบ่เฮ็ดผิดศีลห้า สิไปเฮ็ดหยัง ก็บ่ได้ตกไปไสเด้ล่ะ เป็นโยม สิไปตกไปเป็นแนวอื่นก็ต้องถ้าภพภูมิใหม่พู้น ภพภูมินี่ก็เพียงแค่ ก็เป็นโยมคือเก่านะ เฮ็ดผิดปานใดก็เป็นโยมคือเก่านะ แต่ว่าพระถ้าเฮ็ดผิดก็ต้องกลับไปเป็นโยม กลับเป็นโยมครองเรือน ใช้ชีวิตครองเรือน ซึ่งชีวิตครองเรือนมันก็เป็นภาระเนาะ ไผก็บ่อยากไปปานใดเด้ นักบวชเป็นพระนี่ มันเป็นภาระ แต่ว่ามันผิดเพราะว่าหยัง กิเลสมันสุมหัว กิเลสมันเล่นงานเฮา มันก็ต้องสู้แล้วญาติโยม คันแม่นทหารก็คือแนวหน้าแล้ว รบ ออกรบ ถือดาบต้องฟัน ฟันกับใจ กับกิเลสในใจ ต้องฟัน ต้องฝืน ฝืนเด้ญาติโยม จั่งว่าบางเทื่ออาบัติเล็กๆ น้อยๆ มันก็ล่วงไปบ้าง บางเทื่อมันก็ล่วงไปบ้าง บ่สำรวมนะ โลกติเตียนจั่งซั้น บางเทื่อมันก็เพื่อให้เพศพรหมจรรย์ของเฮาเดินหน้าไปโดยความบ่ สะสมบารมีไปนั่นล่ะ ถ้ามันตายจากเพศนักบวช ตายจากเพศบรรพชิตไป มันก็โอกาสมันก็ลำบาก เพราะว่าเพศบรรพชิตนี่โอกาสมันเอื้อละ มันอิหยังหลายๆ อย่างที่มันสัปปายะในเพศของเฮา บางเทื่อเฮาก็ต้องใช้ระยะเวลายาว ยาวในที่นี้บ่แม่นว่าชาตินี้ชาติเดียวเด้ญาติโยม ถ้าเป็นนักบวชนี่สิฮู้จัก มันสิประมาณบารมีที่มันมีอยู่ในจิต เขาเอิ้นว่าอินทรีย์ของตนอยู่ คุณธรรมในจิตในใจว่าเจ้าของสิสามารถยืนอยู่ในเส้นทางของเพศบรรพชิต เพศนักบวชได้ยาวนานเพียงใด มันต้องมีฮู้จักกำลังในจิตในใจตนอยู่เด้ บ่แม่นว่าสิไปตะบันตะบี้เฮ็ด อาจารย์สิอุปมาอุปไมยเว้าเรื่องจริงสู่ฟัง บวชแต่สมัยแต่ก่อนอาจารย์บวชใหม่ๆ รุ่นเดียวกัน สมัยบวชใหม่ๆ บวชนำกันอยู่สามองค์ จำพรรษานำกัน พระบวชใหม่สามองค์ ซึ่งมีอาจารย์นำอยู่องค์หนึ่ง บวชพรรษาแรก บวชปีแรก พรรษาแรก มีความเพียรแฮง มีศรัทธา มีความเพียรแฮง เพียรถือธุดงควัตร แต่ละองค์บวชนำกัน หมู่บวชนำกัน เพิ่นก็ถือฉันข้าวเปล่าวันพระ นี่คือธุดงควัตร ถือตั้งสัจจะซะ ตั้งสัจจะ ฉันข้าวเปล่า ฉันข้าวเปล่าทุกวันพระ ค้างขึ้นค้างแรม 8 ค่ำ 15 ค่ำ มื้อใดเป็นวันพระนั้น มื้อนั้นเพิ่นสิฉันข้าวเปล่า เพื่อหยัง เพื่อเพิ่นสิบ่เฮ็ดนำกิเลส เพราะว่าวันพระนี่โยมสิมาวัดหลาย มาวัดหลาย อาหารคาวหวาน อาหารดี อาหารนั่นอาหารนี่หลาย มันเห็นมันก็อยาก มันก็เกิดความอยาก เกิดกิเลสนั่นนะ เพิ่นก็เลยสมาทาน บ่ฉันอาหาร ฉันข้าวเปล่าวันพระ เพราะว่าตัดกิเลส อยากนั่นอยากนี่ บ่ต้องไปฮู้ซ่า เอาข้าวเปล่าอย่างเดียว มื้อปกติเพิ่นก็ฉันตกบาตร ฉันตกบาตรในที่นี้ก็คือบิณฑบาตได้เท่าใดก็เอาส่ำนั้น บ่เอาอาหารที่โยมนำมาจังหัน นำมาวัด นี่วันปกติ นี่คือการขบการฉัน นี่คือเพิ่นถือสัจจะปฏิบัติในพรรษา หมู่บ่แม่นพระอาจารย์เด้ หมู่กันที่บวชพร้อมกัน องค์นี้เพิ่นมีศรัทธา เพิ่นมีความเพียร เพิ่นถือธุดงค์ อาจารย์ก็ถือคือกัน อาจารย์บ่ได้ฉันข้าวเปล่าหรอก อาจารย์ถือฉันตกบาตร บิณฑบาตได้เท่าใดก็ฉันเท่านั้น บ่รับอาหารที่มานำวัด แม่ออกมาจังหันนั่นนะ บ่รับ ไปบิณฑบาตได้เท่าใดก็คือเอาเท่านั้น อาจารย์ก็ฮู้ประมาณตนเนาะ ฮู้ประมาณตน พระหมู่นั่น เพิ่นก็สมาทานบ่นอนวันพระ ถือเนสัชชิก อาจารย์ก็สมาทานคือกัน บ่นอนวันพระ ถือเนสัชชิกตลอดคืน มีสามอิริยาบถ ปกติเฮาสิมีสี่อิริยาบถแม่นบ่พระ สิมีเดิน มียืน มีนั่ง มีนอน สี่อิริยาบถ บ่แล่น บ่ออกกำลัง บ่แล่นนะ โยมนี่อาจสิแล่นหยังก็ซ่าง แต่ว่าพระนี่สิถือ สิมีการใช้ชีวิตอยู่แต่ละวันสี่อิริยาบถ แต่ว่าวันพระนั่นสิถือสามอิริยาบถ คือสิมีตั้งแต่นั่ง มีตั้งแต่ยืน แล้วก็มีตั้งแต่เดิน สิบ่นอน สิเดิน ยืน นั่ง สิบ่นอน วันพระถือเนสัชชิก บ่นอน บ่ให้มันหลับ บ่นอน ทำเพียร ถือ หมู่องค์นั้นก็ถือคือกัน บาดนี้เราถือสามอย่างแม่นบ่ เราถือฉันข้าวเปล่าวันพระ ฉันตกบาตรวันธรรมดา บ่รับอาหารจากจังหัน แล้วก็ถือเนสัชชิก บ่นอนวันพระ บ่นอนเว็น เฮาก็บ่นอน บ่พักกลางวันน่ะนะ โอ้ เขี้ยวแฮงตัวนี้ เดินจงกรมกลางแจ้ง กลางแดด แดดปานใดก็เดิน เที่ยงๆ นั่น ผ้าคลุมหัวย่างจงกรมตลอดพรรษาเด้ญาติโยม บ่แม่นเฮ็ดมื้อสองมื้อ เฮ็ด 3 เดือนนะ ตลอดจำพรรษาถ้วนไตรมาสนี่ตลอด 3 เดือน แล้วก็อีหยังหนอ เราถือธุดงควัตรหนอ หลายอย่างอยู่เด้ เรามีความเพียรแฮง เราอาจสิเฮ็ดเกินกำลังก็ได้ มันมีศรัทธา มันมีความเพียร แล้วมันจั่งใดก็ได้ แต่ว่าอาจารย์บ่เอา อาจารย์บ่เอาตัวเดินจงกรมเบิดมื้อ เดินจงกรมกลางแจ้งบ่เอา บ่เฮ็ด กลางวันก็พักแหน่เล็กๆ น้อยๆ จากเที่ยงไปหาบ่าย หลับแหน่บ่หลับแหน่ก็พักเล็กๆ น้อยๆ เพราะว่ากลางคืนเฮา กลางคืนอาจารย์พัดนอนหลังเที่ยงคืน นอนหลังเที่ยงคืน บ่ฮอดเที่ยงคืนก็บ่นอนนะ ไปนอนหลังเที่ยงคืนก็ตื่นตี 2 ครึ่งเนาะ ของลุกทำวัตรตี 3 นั่งสมาธิ ก็ได้นอนมื้อละ 2 ชั่วโมง ลางเทื่อก็ 2 ชั่วโมงกว่าๆ ลางเทื่อก็บ่ถึงซ้ำดอก มื้อ ตลอด 3 เดือนเด้ กับทำเพียรกันมา ทำเพียรกันมา พระหมู่นั่น สององค์นั่น พระหมู่นั่น พระหมู่องค์หนึ่งนั่น ลาวมีความเพียรแฮง ลาวเฮ็ดถือธุดงค์หลายแฮง ลาวใช้ศรัทธาลาวเกินไป บ่เบิ่งกำลังจิตกำลังใจเจ้าของ ทีแรกมันก็มัน มันก็ม่วนอยู่ เฮ็ดไป เดือนผ่านไป 15 มื้อ เดือนหนึ่ง เขี้ยวเจ้าของจ่อยเบิด คุมตาดำเบิด ญาติโยม เขี้ยวแฮง อาจารย์คือกัน อาจารย์ก็เขี้ยวเจ้าของคือกัน แต่ว่าก็บ่เฮ็ดส่ำเขาดอก ฮู้จักกำลังเจ้าของอยู่ ฮู้จักประมาณตนอยู่ ฮู้อยู่ว่าเฮ็ดไปตัวนี้แล้วมันหนักเกินไป มันหนักเกินไป มันสิทุกข์แฮงเกินไป เขี้ยวเจ้าของเกินไป เดี๋ยวมันสิตีกลับ เอิ้น เดี๋ยวศรัทธามันสิตีกลับ มันสิตีกลับ มันสิเฮ็ดให้เฮาเกิดคลาย เฮ็ดบ่ถึงหั้นนะ เว้าง่ายๆ ซะ เฮ็ดไปแล้วบ่เกิดความสงบ บ่เกิดคุณธรรม บ่เกิดนั่นเกิดนี่ มันสัตย์ปัญญามันบ่ถึง บางเทื่อมันก็เลยบ่เชื่อไปเลย เลยบางคน ก็อยู่กันมาจนออกพรรษาก็แล้ว จำพรรษามาแล้ว ลาวผู้ลาวเฮ็ดทำความเพียรนั่น ลาว ตอนลาวมีความเพียร ลาวว่าลาวสิบวชอยู่ 4 พรรษา ว่าสิบวช ตั้งจิตตั้งใจเว้ากับหมู่ว่าสิอยู่ 4 พรรษา 4 ปี 4 พรรษา เฮ็ดความเพียรหลาย บ่เบิ่งกำลังเจ้าของ พอออกพรรษามา มันถอย คือกำลัง มันเฮ็ดบ่ถึง มันอดทนเกินกำลัง มันถือธุดงควัตรหลาย มันเขี้ยว มันเข่งเจ้าของเกินไป ออกพรรษามาแล้วกานกฐินใจออก ใจออก ลาวก็ต้องสึกขาลาเพศไป ก็บ่ได้ถึงฮอด 4 พรรษา บ่ได้ฮอดปีหนึ่งซ้ำ อาจารย์ฮู้จักกำลังเจ้าของ นี่คือเว้าบ่แม่นว่าเว้ายกยอ หรือว่าเว้าให้เกิดเป็นอีหยังเด้ คือเว้าว่าให้ฮู้จัก กำลังเจ้าของในการปฏิบัติ ในการทำ จักศรัทธา จักอินทรีย์ จักกำลัง จักความเพียร จักร่างกายสังขารเจ้าของ ให้ฮู้จักนะญาติโยม อย่าสิไปบ่ประมาณตน อย่าสิไปเฮ็ดเกินตน บางเทื่อมันก็ บางคนบางองค์ไปศึกษาธรรมะ ไปอ่านประวัติหลวงปู่มั่น หลวงปู่เสาร์ อ่านประวัติครูบาอาจารย์ หลวงตามหาบัว แล้วสิเอาให้สิมันเฮ็ดให้มันคือเพิ่น ก็เพิ่นกับเฮาเนาะบ่คือกันเด้ ครูบาอาจารย์ระดับนั้นเพิ่นต้องมีบารมี อินทรีย์บารมี เห็นบ่ มีลูกศิษย์ทั่วโลก มีลูกศิษย์ลูกหา มีคุณธรรม มี โอ้ย มันระดับเพิ่นเนาะ บางคนก็ไปศึกธรรมพระพุทธเจ้า มันก็ต้องฮู้จักเจ้าของเด้อเว้ย เจ้าของส่ำใด บางเทื่อก็ยังนอนกับลูกกับผัวอยู่ บางเทื่อก็ยังอยู่กับลูกกับเมียอยู่ ยังอยู่ในภาระครอบครัวสังคมอยู่ ก็สิไปเอาตำรับตำรา เอาประมาณในสิ่งที่เจ้าของ ในครูบาอาจารย์ที่เพิ่นมีบุญมีบารมีมาก มาใส่เจ้าของ สิมันเฮ็ดได้คือเพิ่น มันก็ส่ำอยากเด็กน้อยอยากเป็นผู้ใหญ่ มันทุกข์แท้เด้ ถ้าอยากแล้วบ่ได้ดังใจ อยาก เห็นบ่หลายคนเด้ ผู้หนึ่งก็มาบวช มาขอฝากบวชนำพระอาจารย์ นี่คือเว้าเพื่อเตือนสติเด้อญาติโยม บ่ได้เว้าเพื่อให้ผู้ใด บ่ได้เว้าเพื่อยกตนข่มท่าน บ่ได้เว้าเพื่อประจาน บ่ได้เว้าเพื่อนั่น แต่ก็บ่ได้ออกชื่อผู้ใดนำ มีลูกศิษย์ผู้หนึ่งมาขอบวชนำ มาขอบวชนำ ศรัทธาแฮง พ่อกับแม่ว่า มาแต่ทางพู้นละ ทางต่างจังหวัดพู้นละ มามีศรัทธา เรียนจบสูงเด้ เรียนจบปริญญาตรีพู้นเด้ มีวุฒิการศึกษา เรียนอายุ 20 เรียนจบใหม่ๆ 20 นิดๆ 20 เท่าใดล่ะ ก็บ่ได้จื่อ แต่ว่าเรียนจบใหม่ๆ นะ มีศรัทธาไปอ่านหนังสือประวัติหลวงปู่ หลวงตามหาบัว ไปอ่านประวัติหลวงตามหาบัว ไปอ่านประวัติครูบาอาจารย์ มีศรัทธาแฮง ขอพ่อขอแม่มาบวช เอามาฝากพระอาจารย์ ฝากหลวงพ่อเลยว่าซั่น ฝากหลวงพ่อที่เป็นครูบาอาจารย์ แต่ว่าอาจารย์ช่วงนั้นเป็นพระมีพรรษา เป็นพระพี่เลี้ยง เป็นพระที่มีพรรษาการ เพิ่นก็มอบหมายดูให้ดูแล ดูแลผ้าขาว ดูแลคนสิเตรียมบวช ดูแลพระเณรอยู่วัดนั่นล่ะ มาก็มาฝาก โกนหัวให้บ่ปากนะ โอ้ ตั้งใจแฮง สิบวชตลอดชีวิต พระอาจารย์ คุยเด้ญาติโยม มีศรัทธาแฮง สิบวชตลอดชีวิตว่าซั่น โอ้ จะแม่นมีศรัทธา สิเฮ็ดให้มันพ้นทุกข์ สิให้ไปพระนิพพาน สิให้มันพ้นทุกข์ ปลงผมให้ก็บ่ปากบ่เว้า ได้ผ้าขาว เอาผ้าขาวให้ก็เข้าป่าไปเลย ไปจัดกุฏิให้อยู่ในป่าพู้น อยู่ในของวัด มันก็เป็นวัดป่าอยู่ในภูเขาเนาะ กุฏิก็บ่มีไฟ ได้เทียน ได้เครื่องใช้ เครื่องใช้ เข้าป่าไปเลย จั่งว่าพ่อแม่เพิ่นว่า ฝากอาจารย์ดูแลแหน่ว่าซั่น เดินจงกรมตั้งแต่เที่ยงคืนพู้นว่าซั่น ถ้าเดินจงกรม พ่อแม่บ่ได้ฟ้าวนะ สิมาส่งเพิ่นอยู่วัดนะ สิมาฝากเพิ่นบวชอยู่วัด พ่อแม่ก็เตรียมของเตรียมหยังก็บ่ทัน ย่างก่อน ฟ้าวแฮง ย้านตายก่อน ย้านบ่ได้บวช ย้านศรัทธาแฮง มีความเพียรสิไปพระนิพพาน สิไปพระนิพพาน สิบรรลุธรรม ฟ้าวย่างออกก่อนเลย พ่อแม่จนได้ขี่รถนำก้น จั่งว่าเบิ่งให้แหน่นะพระอาจารย์ว่าซั่น มาบ่ปากบ่เว้าบ่หยังกับไผ เข้าป่าเดินจงกรม นั่งสมาธิทำเพียร เอาจริงเอาจัง อาจารย์ก็สังเกตเบิ่งอยู่ โอ้ย วิปลาสซะเนาะ จักสิว่าจั่งใด บอก ไปบอกลาว ลาวก็บ่เว้า ลาวก็บ่ปาก ออกมาเฮ็ดกิจก็บ่มาเฮ็ดเด้ ปกติอยู่วัดพระอาจารย์เพิ่นสิมีเฮ็ดกิจวัตรทั่วไปปกติเนาะ คือยามมื้อเช้าก็ลงตีระฆัง ลงนั่งสมาธิ สวดมนต์ทำวัตรเช้า ถูสะลงศาลา เขาเอิ้นว่าปัดกวาดเสนาสนะ แล้วก็จัดอาสนะ น้ำใช้น้ำฉัน กรอกบาตร เตรียมโต๊ะออกบิณฑบาต มีกิจวัตรนั่นนะ ลาวก็บ่ออกมาเด้ คาตั้งแต่เดินจงกรม ถ้าทำเพียรอยู่ในป่าพู้น ยามบ่าย ยาม 5 โมงก็เดินจงกรม ฉันข้าวแล้วตีระฆังเดินจงกรม ยามเที่ยงก็ตีระฆังหยุดก็ไปพัก บ่ายโมงก็ตีอีก ก็มานั่งสมาธิ อบรมพระวินัย อบรมพระวินัย 4-5 โมงก็ไปเฮ็ดกิจ มีหยังก็ไปซอยกันเฮ็ด ปัดกวาดเช็ดถูลานวิหาร ลานเจดีย์ หรือว่ามีงานซ่อมแซมกุฏิก็ไปซอยกัน 6 โมงก็ตีระฆังนั่งสมาธิอีก ทุ่มหนึ่งเพิ่นก็ทำวัตรสวดมนต์ ยามมื้อแลงก็ฟังโอวาทจากหลวงพ่อครูบาอาจารย์ 3-4 ทุ่มก็ไปพักผ่อน ก็เฮ็ดจั่งซี้หมุนกัน หมุนกันแต่ละมื้อแต่ละมื้อ ลาวเฒ่านั้นลาวบ่มาเฮ็ดกิจนำหมู่แล้ว เพราะหมู่มันวุ่นวาย ลาวว่า เดินจงกรมนั่งสมาธิอยู่ผู้เดียวอยู่ในป่า โอ้ ศรัทธาหลาย ได้ยินได้ฟังศึกษาประวัติครูบาอาจารย์รุ่นเก่าๆ บ่ได้พอ 5 มื้อญาติโยม บ่ได้พอ 5 มื้อ ใจเปลี่ยนหรือจั่งใดก็บ่จัก มันถอน ความจริงมันปรากฏ เข้าไปอยู่ในป่ามันละบ่คืออยู่เฮือนอยู่ซานติละเนาะ อยู่เฮือนมันละมีฟืน มีไฟ มีนั่น มีนี่ มีอิหยังหลายๆ อย่าง มันมีเบิดกู้แนวนะ อยู่ในบ้าน อยู่ในเฮือน อยู่ในสังคมทั่วไป แต่ว่าอยู่ในวัดนะ นอนกุฏิ กุฏิก็บ่มีไฟ กุฏิก็กุฏิน้อยๆ บ่ได้มีประตูหน้าต่างเลย มีตั้งแต่มุ้งกันยุง มันก็มีแต่ป่า มันก็เป็นตาย้านแน่เนาะ ของภูเขาเนาะ ก็สิย้าน ซ่องสิย้านนำแน่ สิอดเอาหั่นล่ะ อดบ่ได้หลายมื้อดอก อดเอาพร่ำเพียร ก็สิคิดแล้วล่ะ คิดใจออกตั้งแต่มื้อหนึ่ง มื้อแรก มื้อสองนั่นล่ะ นั่น จั่งใดก็บ่จัก บ่โดนเด้ญาติโยม ย่างเมือ บัดมาก็สิว่าสิย่างมา บัดเมือก็ย่างเมือ บ่ลาฮอดครูบาอาจารย์ ศรัทธามันหลุย มันออก หรือจั่งใดก็บ่จัก คลายความเพียร หรือจั่งใด คลายความเพียรก็น่าสิขอลาเพิ่นแหน่เนาะ กราบขอขมาครูบาอาจารย์ มาก็น้อย มานำอารมณ์ มานำความคิด มานำความปรุงแต่ง นี่ล่ะอาจารย์เว้า เพราะว่าหยัง เพราะว่าอย่าอยู่ในความปรุงแต่ง อย่าอยู่ในอนาคต อย่าอยู่ในความฝัน บางคนปฏิบัติธรรมมันอยู่ในอนาคต อยู่ในความฝัน นั่งสมาธิแล้วมันต้องสงบ มันต้องเป็นอย่างนั้น มันต้องได้ฌาน มันเกิดนั่นเกิดนี่ เกิดแสงนู่นเกิดแสงนี่ มันสิเกิดหยังก็ซ่างมัน ญาติโยม หลับตามีสติ รู้สติเฉพาะหน้านั่น โตเห็นนั่นเห็นนี่ เฮาบ่ได้เอาไปใช้อิหยังดอก อย่างเก่งก็มีตั้งแต่ดีใจตื่นเต้นเท่านั้นล่ะ เอามาคุยลางคนก็ได้ มีสติฮู้ดีฮู้ชั่ว ฮู้คุณฮู้โทษ อยู่ในจิตในใจเจ้าของนี่ เฮ็ดได้แล้วเป็นคุณ เฮ็ดไปแล้วเป็นโทษนี่ มีสติฝึกหัดขัดเกลาเจ้าของ บ่เฮ็ดนำกิเลสตัณหา บ่ลุล่วงอำนาจความโกรธ ความโลภ ความหลงนี่ โพดแล้วญาติโยม ปฏิบัติให้มีศีลห้าบริสุทธิ์ ถ้าเป็นนักบวช ถ้าเป็นแม่ชีก็ศีลแปด ถ้าเป็นเณรก็ศีล 10 ถ้าเป็นพระก็ศีล 227 นี่ รักษากายวาจาใจเจ้าของ ใช้ประโยชน์ในปัจจุบันให้มันได้ อย่าสิไปอยู่ในอนาคต อยู่ในความปรุงแต่ง หลายคนเนี่ยญาติโยม พระต้องอย่างโน้น พระต้องอย่างนี้ พระต้องปฏิบัติอย่างโน้นอย่างนี้ มันอยู่ในความปรุงแต่งเกินไป มันอยู่ในการมองเอาจิตออกเกินไป มันบ่น้อมเข้ามาหาจิต โอ้ย มื้อนี้เฮาสิอยู่ได้กุ้มมื้อบ่น้อ นี่ได้ประโยชน์เด้ บ่ได้ไปว่า บ่ได้ไปมองถึงว่าสิปฏิบัติไปนิพพานจั่งซั้นจั่งซี้ ตอนนั้นเฮาก็บ่ปฏิเสธดอก เฮาก็อยากพ้นทุกข์เบิดนั่นล่ะ ไม่มีใครไม่อยากพ้นทุกข์หรอก เป็นอาจารย์ก็ดี เป็นญาติโยมที่เข้าใจในศีลในธรรมก็ดี บ่มีผู้ใดบ่อยากพ้นทุกข์ อยากเบิด แต่ว่านั่นมันเป็นอนาคต ปัจจุบันเฮาเฮ็ดให้มันเต็มที่ ทานศีล ภาวนา ศีล สมาธิ ปัญญา ครูบาอาจารย์สั่งสอนประพฤติปฏิบัติแนวใด เฮาก็เฮ็ดไปนำกรอบของสังคม นำธรรม นำศีล นำธรรม นำพระวินัย เฮาก็เฮ็ดของเฮาไป มื้อใดมื้อหนึ่งมันต้องถึง เพราะว่าเฮาย่าง เฮาเดินตอน เฮาต้องถึงเป้าหมายจักมื้อ อย่าไปอยู่ในอนาคต อย่าไปอยู่ในความฝัน อยู่ในปัจจุบันนี่ อยู่กับเจ้าของ อยู่ปัจจุบัน ใช้ชีวิตให้คือคนปกตินี่ บางคนก็ โอ้ย อาจารย์ เราปวดหัวนำ เอาเรื่องเฮาบ่เห็นนำมาเว้าสู่ฟัง อันตรายอยู่เด้ จิตมโน มโนทางจิต หรือจั่งใดล่ะ เห็นจริงบ่เห็นจริงก็ มันสิ่งที่บ่สามารถเอาประโยชน์ได้สูงสุด ประโยชน์คือเห็นหยัง คือเห็นทุกข์เด้ญาติโยม โอ้ย ขออภัย มันคือเป็นจั่งซั้นเนาะบัดนี้เนาะ ประโยชน์ที่สุด ไปเห็นหยังก็ซ่าง ไปเห็นคนอื่น ไปเห็นคนชั่ว เห็นคนดี ไปเห็นเรื่องนั้นเรื่องนี้ ไปเห็นหยังก็ซ่างล่ะ เห็นสวรรค์ เห็นนรก เห็นนั่นเห็นนี่ก็ซ่าง ก็บ่เคยเห็นทุกข์ดอก ทุกข์เกิดขึ้นในเจ้าของนี่ ทุกข์จากเกิน ทุกข์จากจิตจากใจที่มันปรุงแต่ง ที่มันบ่สงบ ทุกข์จากมันยึดในร่างกายสังขารเจ้าของนี่ ทุกข์ที่มันเกิดขึ้นในสภาวะจิตนี่ เห็นเพราะว่าหยังล่ะ เพราะว่าเฮาสิได้ฮู้จักมัน สิบ่ได้เป็นทาสของมัน สิบ่ได้หลงมัน มันก็เป็นจั่งซั้นเด้ ตัวมันสิได้ประโยชน์ ตัวเฮาสิได้ประโยชน์สูงสุดในชีวิตของเฮา การเกิดเป็นคนเป็นมนุษย์ของเฮา มันสิไปเห็นหยัง เห็นสวรรค์ เห็นนรก เห็นแสง เห็นสี เห็นเสียง เห็นแสงมันสิยาก สมมุติมืนตาขึ้นก็เห็นซั่นตั๊ว แสงหยังล่ะ แสงไฟนีออนบ่ แสงสว่างยามกลางเว็นจักหน่อยก็เห็นแสงจันทร์บ่ แสงดาวบ่ ระยิระยับบ่ ควัน บางคนก็เห็นหมอกสีขาว เห็นควัน โอ้ มีความสุข ปีติสำบาย ถ้าบ่หลงมันก็ดีอยู่ดอก เสวยสุขจากการทำสมาธิ จากความสงบ แต่ว่าหลายคนสิหลง เห็นบ่ ส่ำกันกับปุถุชน คนมีกิเลส ไปได้ของวิเศษน่ะมันมักหลง เพิ่นว่า ถ้ายังบ่ทันมีปัญญา มีสติ มีปัญญา มีศีลดีๆ มีสติ มีครูบาอาจารย์ที่เพิ่นประพฤติปฏิบัติ มีคุณธรรม เกิดก่อน เดินทางเส้นทางนี้มาก่อน ควบคุมดูแลเฮา บ่ได้หยังดีที่สุด ยังเป็นปุถุชน ยังเป็นอันนี้อยู่นี่ สังเกตได้มื้อใดมื้อหนึ่งนี่ ตัวพระอาจารย์เนี่ยบ่ว่าไผดอก ตัวเจ้าของนี่ มื้อใดมื้อหนึ่งไปประพฤติปฏิบัติธรรมเพียรเนี่ย ได้สมาธิ เหาะเหินเดินอากาศ หายโต ได้ฌาน อภิญญา ได้คุณวิเศษ อย่างใดอย่างหลงแท้นะ อาจารย์คิดว่าอาจารย์หลงเจ้าของแท้นะ เพราะว่ายังเป็นปุถุชนอยู่ คนก็สิมาสรรเสริญในบัดวิเศษเด้ เป็นผู้วิเศษเด้ โอ้ย พระอาจารย์วัดป่าอุบลวันแล้ววิเศษแฮง แม่นแฮง ว่าซั่นเด้ ทักทาย พาประพฤติปฏิบัติ ฮู้จิตฮู้ใจคน โอ้ย คักแฮง มีคุณมีวิเศษ วิเศษแฮง ลางเทื่อคือจั่งเพิ่นย่อ คือจั่งเพิ่นย่อระยะทางได้นี่ ลางเทื่อมีฤทธิ์มีเดชเด้ ลางคนใช้ได้เด้ โลกียฌาน ลางเทื่อมันก็ใช้ได้ ลางเทื่อก็เฮ็ดให้คนบันดาลในเรื่องของคน เรื่องของวิเศษได้นิดๆหน่อยๆนั่นนะ ได้อำนาจจิต อำนาจอภิญญา อำนาจฌานสมาธิ แต่ว่าเป็นโลกียะอยู่ เป็นสิ่งที่เฮายังหลงได้อยู่ เป็นกิเลสนะ อาจารย์คิดว่าหลงแท้นะ สติปัญญาส่ำนี่ แล้วก็สติปัญญาส่ำนี่ แล้วก็ปุถุชนเต็มร้อยปานนี้ หลงเจ้าของ ประมาทครูบาอาจารย์เด้ บัดนี้ ถ้าเพิ่นได้คุณวิเศษ เพิ่นวิเศษกว่าหมู่เด้ เพิ่นมีลาภยศสรรเสริญ มีญาติมีโยมมาศรัทธา มีบารมี มีบริวาร มีเงินมีทองเข้ามา โอ้ย อันตรายหมดแล้วญาติโยม อันตราย ถ้ายังเป็นปุถุชนอยู่น่ะ บ่ได้ของวิเศษดีที่สุด ยังว่า ถ้าได้ไปแล้วมันสิหลง มันสิตกต่ำ เห็นบ่ พระเทวทัต เพิ่นสิธรรมดาบ่ เพิ่นก็เหาะ เห็นบ่ หายโตได้ เพิ่นว่าได้ฌานอภิญญา เพิ่นว่าโลกียฌาน เห็นบ่ เพิ่นใช้ฤทธิ์ได้เดชได้คือกันเด้นั่น แต่ว่าเพิ่นหั้นหลงบาดนี้ หลง เห็นบ่ แล้วก็ไปแยกสงฆ์ เห็นบ่ ทำอนันตริยกรรมจักเท่าใดข้อ หลงเจ้าของว่าเจ้าของเป็นผู้วิเศษ หลงเจ้าของว่าเจ้าของเก่งแล้ว สิเก่งกว่าพระพุทธเจ้า เพิ่นเห็นบ่ ลักษณะคนที่มีกิเลสเป็นปุถุชน ได้ของวิเศษนั้นอยากหลง ถ้าเป็นอริยบุคคลแล้ว ถ้าเป็นอริยบุคคลแล้วบ่ยาก ถ้ามีสติมีปัญญา ถ้าบรรลุธรรมขั้นใดขั้นหนึ่งแล้วนี่ บ่มีหลง ได้ของวิเศษแฮ่งเจริญ แฮ่งเผยแผ่พระศาสนา แฮ่งซ่อยคนได้หลาย ซ่อยสรรพสัตว์ ซ่อยสัตว์เล็กสัตว์น้อย ซ่อยมนุษย์ตาดำๆได้หลาย ถ้าบรรลุธรรมแล้วก็ได้ของวิเศษนำ ได้คุณวิเศษนำ นี่ได้ประโยชน์ คือจั่งครูบาอาจารย์เฮาที่เฮาเชื่อว่าเพิ่นได้บรรลุธรรม เห็นบ่ ยกตัวอย่างที่อาจารย์เคารพหลวงปู่วัดหลวงปู่ชา โอ้ เพิ่นบรรลุขั้นใดขั้นหนึ่งแล้ว เพิ่นอาจสิมีคุณวิเศษ มีคุณวิเศษอย่างใดอย่างหนึ่ง แล้วเพิ่นสามารถเผยแผ่พระศาสนา พาลูกศิษย์ลูกหาอยู่ในข้อวัตรปฏิบัติ สั่งสอนอยู่ในกรอบ บ่ได้หลงในคุณวิเศษ บ่ได้สอนให้คนงมงาย บ่ได้ไปเป่าไปเสกไปลดนั่นลดนี่ เพิ่นมีข้อห้าม 15 ข้อเลยเด้ หลวงปู่ชา เท่าคู่มื้อนี่ละ เพิ่นให้ลูกศิษย์ลูกหาเพิ่นปฏิบัติตาม ห้ามเฮ็ดน้ำมนต์ ห้ามบอกเลข บอกหวยรวยเบอร์ ห้ามบอกเลข ห้ามเฮ็ดน้ำมนต์ เห็นบ่ ห้ามหลายอย่าง 15 ข้อ ล้วนแล้วก็อยู่ในธรรมวินัยเบิดนั่นล่ะญาติโยม จั่งว่าให้เข้าใจจั่งซั้น เป็นคนปกติมีศีลมีธรรม จักประมาณตน อยู่ในศีลอยู่ในธรรม หาอยู่หากิน ถ้าเป็นญาติเป็นโยมเป็นพระก็ประพฤติปฏิบัติสร้างประโยชน์ สร้างประโยชน์ให้ตนเองแล้วก็คนอื่น วัดวาพระศาสนาไป ตราบใดที่เฮายังมีกิเลสอยู่ เฮาก็ต้องสะสมบำเพ็ญทำคุณงามความดีต่อไป ทำประโยชน์ให้มันได้หลายๆ รักษาจิตรักษาใจให้เป็นกุศลหลายๆ กายวาจาใจ เขาเอิ้นว่ากายกรรม วจีกรรม มโนกรรม เฮ็ดให้มันกรรมเป็นบุญ อย่าให้มันกรรมเป็นบาป พยายาม ญาติโยม ความเพียร ความพยายาม ความอดทน ในลักษณะของการบำเพ็ญบารมี ฉะนั้นแล้วมื้อนี้อาจารย์ก็อนุโมทนาสาธุนำทุกผู้ทุกคนที่เข้ามารับชมรับฟังธรรมะกับพระอาจารย์ในค่ำคืนนี้ มื้อนี้ก็พอประมาณ เว้ามาก็โดนละ อนุโมทนานำทุกผู้ทุกคน ขอให้ทุกผู้ทุกคนจงเจริญในศีลในธรรม เจริญในคุณงามความดี นอนหลับฝันดีเด้อ ทุกท่านทุกคน เจริญพร